ว่าสิเอาคำสุดท้ายยามใดก็คือจั่งแซ่บไปหน้าเด้ ว่าสิเอาคำสุดท้ายยามใดก็ เอ้า แซ่บไปหน้า กินแจ่วมันละแซ่บเนาะค่ะเนาะ มันละแซ่บ สวัสดีค่ะ พ่อแม่พี่น้อง ทุกผู้ทุกคนเด้อค่ะ มื้อนี้โกยเฮงตำแจ่วเองนะคะ แซ่บแซ่บ ตำแจ่วปลาร้าบองกินกับป่นปลานิล ป่นปลานิล แล้วก็ลวกผัก ลวกผักปังข้างรั้วบ้านค่ะ น่ากิน น่ากินค่ะ มาพ่อแม่พี่น้องมากินนำกัน อันนี้นึ่งบักแตงโม มีไข่แก้เผ็ด ไข่เหีย มาค่ะ มากินข้าวนำกันค่ะ ม้วนผักคำใหญ่ๆ กินกับแจ่วคำโตๆ แซ่บ แซ่บ เผ็ดสลบเลยค่ะ ป่นปลานิลก็แซ่บค่ะ เผ็ดเผ็ดค่ะพี่น้อง เผ็ดเผ็ด บักแตงโมอ่อน หมู่เอามาฝากค่ะ หมู่เอามาฝาก หมู่ก็ดีดี ได้หมู่ดีพะโล แจ่วบองนี่ที่สำคัญคือปลาแดกค่ะ ปลาแดกแซ่บ ปลาแดกเป็นโต ปลาแดกนี่เป็นปลาแดกปลานิลนะคะ โกยแห้งๆ เอาใส่ไห เฮ็ดไหปลาแดกน้อยไว้ ไหหนึ่ง เอาไว้จะกินเบิดปีค่ะ ปีนี้ปีที่สอง ปีที่สองเอามาต้ม เอามาต้มใส่ตำบักหุ่ง ถ้าพ่อแม่พี่น้องชอบใจก็กดไลค์กดแชร์ให้โกยเฮงเด้อค่ะ โกยเฮงขอบคุณหลายๆ คลิปหน้าจะได้หาแนวกินดีๆ มาสู่กันกินใหม่เนาะค่ะเนาะ กินอันนี้บ่อ้วนเด้อค่ะ เฮ็ดให้น้ำหนักเฮาลดนะคะ ว่าสิเอาคำสุดท้ายยามใดก็คือจั่งแซ่บไปหน้าเด้ ว่าสิเอาคำสุดท้ายยามใดก็ เอ้า แซ่บไปหน้า กินแจ่วมันละแซ่บ สำหรับคลิปนี้ก็พอแค่นี้เนาะค่ะ โกยเฮงฝากกดไลค์ กดแชร์ เพื่อเป็นกำลังใจแหน่เด้อค่ะ ขอบคุณค่ะ